আপনারার মৌমিতারে জুকে হট্টায় ধরে, তখন বুঝতা পারবা। 20 লাখ টেকার একটা প্রজেক্ট করতাম আমরা। 20 লাখ না 50 লাখ লাগবো গো? 50 লাখ। 50 লাখ লাগবো, একটা প্রজেক্ট করতাম, যদি আপনারা হেল্প করইন। কত ইতি কাপড় ধইছি। মা ফুড়িয়ে। আমরা মা ফুড়িয়ে। কাপড় ধইলে নাকর গেছে দম আয় সিধা সাদা, অত হেরা। ও, এখন আমার আম্মায় কইরা এখন রাখতা কাপড় উপর ধোয়ার লাগিয়া। অখন আমি কাজ করি, আমার বয়স অইছে, আমি পারিয়ার না, আমি মানুষ একজন রাখা লাগবে। গাইজ, এদিকে আমার অবস্থা দেখউক্কা, আমি ঘামতে ঘামতে আমার এত পরিমাণে হেরান লাগছে গাইজ, আমি জীবনে অত কাপড় ধইছি না। যাইমু এখন আমরা আস্তে আস্তে। ও দেখুন আমাদের বিলাইগুলো কিভাবে খেলা করতেছে। এই, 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 তোমরা কি করতেছ? ক্যামেরা ভাই, সরি। কি করতেছে এগুলা? তো গাইজ, এখন আমরা আইছি কোন জাগাত? আমাদের বিশ্বস্ত ভাইরাল জাগা, আমাদের লামা। এখানে আমরা এসেছি কাপড় মেলার জন্য। আমরা অখানো রইদ, এর লাগি আমরা অখানো টাংনি বান্ধিছি। আমরার তো মানষর তো ছাত আছে। মানষে ছাতো কাপড় মেলিলাইন। বিছা উছা আছে নি? না, আমরার তো ছাত নাই, আমরা গরিব মানুষ। আপনারা যদি কইন তাইলে 20 লাখ টেকার একটা প্রজেক্ট করতাম আমরা। 20 লাখ না 50 লাখ লাগবো গো? 50 লাখ। ও, 50 লাখ, একটা 50 লাখের বাজেট নিয়ে আমরা আমরা ওই জমিনটা বড়াইয়া একটা বিল্ডিং করতাম। এই জমিনটাতে আমরা একটা বিল্ডিং করতে চাই গাইজ, আমাদের অনেক শখ। অনেক বেশি হেরান লাগতেছে। ইয়া, আসমানর কিন্তু ভিউটা এত বেশি সুন্দর লাগের, কওয়ার মতো নায় গাইজ। আপনারা যারা বারে বারইন না, তারা আজকে দেখিলিতা পাররা। আমিও বারে বারই না, আমিও একজন সেলিব্রিটি। আমার তো আর বারে বের হওয়াই হয় না। অখন যদি আপনারার মৌমিতারে জুকে হট্টায় ধরে, তখন বুঝতা পারবা মৌমিতা কতটুকু। ও আম্মা, তোমার সামনে জুকে না, না, তোমার সামনে জুক দেখি আইছি আমি। এর লাগি আমি গালা যাইতাম চাইছি না। তুমি জুকর মাত মাতছো আর জুক আইয়া সামনে বইছে, আমি ডরাইয়া। ও আল্লাহ গো। জুকে খালি ওতা ওতা কররা, খালি আমারে ধরতো চার জুকে। এখন আইয়া পরিষ্কার একটা জাগাত উবাইছি গাইজ, নিজের জান বাঁচাইরাম। হেরান লাগি গেছে, দৌড়িয়া আইছি গো টুনটুন। তুমি কিছু বলো আমাদের ভিউয়ার্সের জন্য। কও না, না। জান্নাতরে একটা ডাক দে। জান্নাতরে ডাক দো। কও তে। এ টুনটুন,